반갑습니다. 오늘 제63회 진해 구랑제 함께 해주신 우리 창원 시민 여러분들, 그리고 진해 구민 여러분들, 그리고 또 오늘 이곳 구랑제 함께 해주신 관광객 여러분들 대단히 반갑습니다. 먼저 다시 한 번 더 여러분들께 정식으로 인사드리겠습니다. 가수 이찬원입니다. 반갑습니다. 감사합니다. 자, 내일 이제 3월 29일부터 본격적으로 진해 구랑제가 또 여러분들을 찾아갑니다. 그래서 이제 4월 6일 일요일까지 여러분들과 또 함께할 예정인데, 여러분들 끝까지 진해 구랑제 재밌게 즐겨주실 거죠? 좋습니다. 자, 그렇다면 지금 이 분위기 이어서 계속해서 신나는 노래 여러분들과 함께 즐겨보도록 하겠습니다. 계속해서 제 노래 꽃다운 날 보내드리겠습니다. 꽃다운 내 젊은 날 조금씩 기울어 꺾일 때쯤 돌아보는 내 청춘 어여쁜 지난 날 뒤에 가려있던 당신 속 가장 예쁜 꽃다운 날 내게 다가친 한 여자가 이제야 보이네요. 웃고 있던 당신 두 손이 한 여자로 떠오르는 눈이 왜 이토록 흘리고 작아진 건가요? 이제 내게 기대주세요. 그녀 어린 마음 다칠까 지새웠던 당신의 밤 헤아릴 수 있을까. 돌아보는 내 젊음 어렸던 지난 날 뒤에 가려있던 당신의 가장 예쁜 꽃다운 날 내게 다가친 한 여자가 이제야 보이네요. 웃고 있던 당신 두 손이 한 여자는 떠오르는 눈이 왜 이토록 흘리고 작아진 건가요? 이제 내게 기대주세요. 자, 한 번 더! 웃고 있던 당신 두 손이 한 여자는 떠오르는 눈이 왜 이토록 흘리고 작아진 건가요? 이제 내게 기대주세요. 지내고 기대주세요. 꽃다운 날. 네, 여러분 감사합니다. 여러분들을 또 이렇게 가까이에서 만나기 위해서 또 돌출 무대로 하겠습니다. 여러분들과 꽃다운 날 함께 즐겨봤는데요. 여러분들 즐거우셨습니까? 여러분들 앞선 무대도 재밌게 즐기셨죠? 우리 김다현 양, 그리고 또 노을, 그리고 또 뭐 박정석은 많은 분들의 무대 재밌게 즐기셨죠? 마지막까지 제 무대도 함께 해주실 거죠? 감사합니다. 이제 또 해가 지고 밤이 되면서 날씨가 꽤 쌀쌀한데 괜찮으십니까?
감사합니다. 오늘 이렇게 함께 해주셔서 진심으로 감사드리고요. 1952년도 전국 최초로 이순신 장군의 동상이 이곳 진해 북원 로타리에 처음 세워졌다고 제가 알고 있는데요. 그 이후에 이제 1963년도 제1회 진해 군항제를 시작으로 해서 올해 2025년은 무려 63회째를 맞이했다고 합니다. 63회 진해 군항제를 진심으로 축하드리고요. 그리고 제가 또 이 진해의 지명을 보니까 진이 진압할 진자에 해가 바다 해자더라고요. 그래서 바다를 진압하고 바다를 제패한다라는 뜻을 담고 있는 걸로 알고 있습니다. 그래서 이곳 진해가 아주 오래전부터 우리 선조 때부터 군사적 요충지로, 굉장히 중요한 군사적인 요충지로 그 가치를 인정받았던 것으로 알고 있는데, 이 진해가 현대에 들어서도 지금 올해 이 시대까지도, 지금 현대까지도 그 군사적인 요충지로서의 가치를 인정받아서 지금 보면 진해 해군기지, 우리가 옛날에 통제사라고 불렀던 진기사라고 불리고 있는 진해 기지사령부, 해군사가 났고요. 해군 군수사령부, 해군 교육사령부, 이런 많은 해군 기지의 해군 사령부들이 지금 이곳 진해에 주둔하고 있는 걸로 알고 있습니다. 그래서 특별히 진해 군항제 시기에만 여러분들이 쉽게 들어갈 수 없는 그 군사시설도 일부 공개가 돼서 진해 군항제 요 기간 동안에만 이순신 장군의 거북선도 여러분들 관람을 할 수 있고, 또 지금까지 대한민국 해군의 역사를 확인할 수 있는 박물관 관람도 할 수 있다고 하니까 여러분들 꼭 들려보셨으면 좋겠고, 특히나 또 진해 군항제 하면 제일 먼저 떠오르는 게 벚꽃이잖아, 그렇죠? 무려 36만 그루의 왕벚나무가 이곳 진해를 밝히고 있다고 합니다. 여러분들 4월 6일까지 이어지는 진해 군항제에 대한 많은 사랑과 관심 보내주실 거죠? 대단히 감사합니다. 자, 계속해서 저는 이어지는 노래 보내드리도록 하겠습니다. 제 노래 중에 최근 여러분들께서 정말 많이 좋아해 주시는 노래인데요, 시절 인연이라는 노래 여러분들 잘 알고 계시죠? 감사합니다. 계속해서 여러분들 시절 인연 보내드리겠습니다. 때가 있으니 미련이 놔두지 마세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼
사람이 떠나간다고 그대여 울지 마세요. 감사합니다. 네, 여러분 감사합니다. 시절인연 보내드렸습니다. 이렇게 또 이렇게 시원한 봄바람이 또 이렇게 불어오는 가운데 여러분들과 또 시절인연 함께하게 되니까 굉장히 또 뜻깊은 무대였던 것 같습니다. 여러분들도 잘 들으셨습니까? 감사합니다. 자, 63회 진해군항제의 개최를 진심으로 축하드리고요. 저도 물론 이제 제가 태어난 곳이 경상도고 또 자란 곳이 경상도다 보니까 이곳 진해군항제는 옛날에 이제 제가 학창 시절이었나요? 어렸을 적에 이렇게 또 구경하러 오고 벚꽃 보러는 많이 왔었는데 이렇게 또 여러분들 우리 창원 시민 여러분들 그리고 구민 여러분들 관광객 여러분들 이렇게 또 뵙고 이렇게 또 무대를 서게 된 거는 또 처음입니다. 이렇게 개막식에 여러분들과 함께 할 수 있게 되어서 너무나도 행복했고 또 큰 영광으로 간직하고 또 서울로 저는 또 돌아가도록 하겠습니다. 오늘 오는 길에 보니까 벚꽃이 만개했더라고요. 서울에는 아직 기온이 조금 쌀쌀해서 아직 벚꽃이 피지 않았는데 오늘 이곳 진해에 오니까 만개한 이 벚꽃을 보고 저도 굉장히 또 가슴이 따뜻해지고 행복해지는 순간이었습니다. 자, 오늘 KNN과 함께하는 제63회 진해군항제 개막식 여러분들 즐거우셨습니까? 자, 부산 경남을 대표하는 방송 KNN의 개국 30주년을 진심으로 축하드리고요. 더불어서 제63회 진해군항제가 또 성공적으로 성황리에 마무리하기를 진심으로 기원하겠습니다. 저는 이제 마지막 곡 보내드리고 여러분들 인사드리도록 하겠습니다. 자, 여러분들 이찬원 하면 제일 먼저 떠오르는 노래 어떤 노래입니까? 어떤 노래죠? 진또배기 맞습니까? 자, 여러분들과 진또배기 즐기면서 저는 여기서 이제 마지막 곡으로 인사드리도록 하겠습니다. 오늘 함께해 주신 우리 창원 시민 여러분들 그리고 진해 구민 여러분들 그리고 관광객 여러분들 진해군항제 성공적인 마무리를 기원하겠습니다. 함께해 주신 여러분들 고맙습니다. 진해군항제 끝까지 함께 즐겨주시고 늘 행복하시고 건강하십시오. 고맙습니다. 어두운 마을 어귀에 서서 마을의 평안함을 기원하는 자, 함께 하시는 진또배 부탁드립니다. 네, 오늘 함께 해주신 여러분들 대단히 감사드립니다. 늘 행복하시고 건강하십시오. 고맙습니다.
네, 트로트계 아이돌 이찬원 씨와 함께했습니다. 다시 한번.